หื้อสะอาด หื้อบริสุทธิ์ หื้อผ่องใส ของอันใดตี้มันสะอาด มันบ่เป๋นพิษ บ่เป๋นภัย อาหารตี้สะอาด บ่เป๋นพิษเป๋นภัยกับกระเพาะลำไส้ นอกไปจากนั้นยังมีก๋านบำรุงร่างก๋ายหื้ออ้วนท้วนสมบูรณ์ ปราศจากโรคภัยได้ เสื้อผ้าตี้สะอาด ซักสีดีดักแล้ว เอามาสวม เอามาใส่ ก็จื้นอกจื้นใจ๋ ไปตางใดบ่เหม็นบ่สาบ ถ้วยจ๊อนตี้สะอาด ล้างแล้ว เจ็ดแล้ว เอาตากไว้แล้ว เอามาใส่ข้าวใส่แก๋ง กิ๋นเข้าไปก็บ่ต้องระวังระแวง ธรรมะนี่เป๋นได้กู้อย่าง เป๋นน้ำตี้ล้างสิ่งสกปรก เป๋นน้ำตี้ดื่มเข้าไปและแก้ความหิว แก้ความกระหาย เป๋นน้ำหดต้นไม้ ก็สดจื้นขึ้นมา เอาอาบก็ได้ เอาล้างถ้วยล้างจ๊อนก็ได้ ทำหื้อร่างก๋ายสะอาด ทำหื้อถ้วยจ๊อนสะอาด จิตใจ๋ตี้สกปรก จะต้องล้างด้วยธรรมะ ถ้าหาธรรมะมาล้างบ่ได้ ก็จิตใจ๋จะสกปรกยิ่งๆ ขึ้นไป แค่ริเริ่มก็เดือดร้อนแล้ว กึ๊ดใจ๋บ่ดายก็เดือดร้อนแล้ว คุณงามความดีตี้ทำมาในอดีต ถ้าปราศจากธรรมะภายหลัง คุณงามความดีนั้นก็จะอันตรธานไป เพราะฉะนั้นธรรมะจึงเป๋นสิ่งตี้สำคัญสำหรับในจีวิตของเฮา ตุ๊ลุงจึงได้นำเอาธรรมะมาเสนอ หื้อต้านผู้ฟังตังหลายกู้เจ๊ากู้เจ๊า และบ่เป๋นพิษบ่เป๋นภัยกับใผ แหล่งฟัง แหล่งมีความเข้าใจ๋ แหล่งมีความฮู้ มันจะเป๋นพิษเป๋นภัยสำหรับคนตี้บ่ต้องก๋านธรรมะ ชอบเบียดเบียนคนอื่น จะว่าบ่ต้องก๋านก็บ่ได้ เวลาคนอื่นเบียดเบียนตั๋วเองบ้าง ตั๋วเองก็เดือดร้อนเหมือนกั๋น ชอบอิจฉาริษยาใส่ร้ายป้ายสีคนอื่น เวลาตั๋วถูกอิจฉาริษยา ถูกใส่ร้ายป้ายสี ตั๋วก็เดือดร้อน มันจะบ่มีใผตี้บ่ต้องก๋านความเป๋นธรรม แม้แต่นักโทษ มีโทษเปิ้นจะเอาไปลงโทษ ยังมีก๋านอุทธรณ์ มีก๋านถวายฎีกา เปื้อความเป๋นธรรมนั่นเอง เพราะฉะนั้น ขอปี้น้องข้องหิ่งตังหลาย อย่าไปฟั่งเบื่อฟั่งหน่าย ฟั่งก้ายจากก๋านปฏิบัติธรรมฟังธรรม ความจริงก๋านปฏิบัติธรรมนั้น บ่จ๋ำเป๋นตี้จะต้องไปนั่งป้ำเป็งภาวนา 3 วัน 7 วัน เดือน 2 เดือน อยู่ตี้ไหนก็ทำได้ ขอหื้อเฮามีสุจริต ก๋ายสุจริต กำปากสุจริต จิตใจ๋สุจริต บ่มีทุจริตกับใผ ซื่อไปซื่อมา หื้อทำตั๋วเหมือนพระอรหันต์ เถิงแม้นเฮาบ่ใจ้เป๋นพระอรหันต์ ก็ทำตั๋วเหมือนพระอรหันต์ พระอรหันต์มีลักษณะอย่างใด ใค่ฮู้ พระอรหันต์มีลักษณะเช่นใด พระอรหันต์เวลาเอามือจกเข้าในถุงข้าวสาร ในกระสอบข้าวสาร ถ้าเวลาจกเข้าไปนั้นซื่อมือไป กำออกมาก็ซื่อมือออกมา บ่มีข้าวสารติดมาสักเม็ด อันนั้นเรียกว่าอุปนิสัยของพระอรหันต์ สว่างไปสว่างมา ถ้าหากว่าเอามือจกข้าวสาร กำไปเหยียดมือไป กำออกมางอมือออกมา ข้าวสารติดมาตวย อันนั้นแหละคือบ่ใจ้นิสัยของพระอรหันต์ หวังผลประโยชน์เข้าส่วนตั๋วนักล้ำไป นึกว่าทรัพย์สมบัติตี้ได้มานั้น จะอยู่กับเฮาตลอดไปกุ้มเฒ่าเต๊าต๋าย จึงบ่หันหน้าปี้ บ่หันหน้าน้อง ตัดขาดกั๋นไปเหียเลย เพราะเหตุว่าหมกมุ่นอยู่ในทรัพย์สมบัติเกินไป อันนี้เป๋นลักษณะของคนตี้บ่ใค่สนใจ๋ในธรรม ถ้าคนอื่นทำอย่างอี้พ่อง ตั๋วเองก็เดือดร้อนเหมือนกั๋น ตุ๊ลุงมีกำโบราณกำนึ่ง จะมาเล่าหื้อปี้น้องตังหลายได้ฟัง เป๋นคติเตื๋อนอกเตื๋อนใจ๋ กำโบราณเปิ้นว่า อย่าไปเข้าวัดเมื่อแก่ อย่าไปฮักป้อฮักแม่เมื่อต๋าย ฟังดีๆ อย่าไปเข้าวัดเมื่อแก่ อย่าไปฮักป้อฮักแม่เมื่อต๋าย อันนี้เป๋นสุภาษิตกำโบราณ หื้อฮักป้อฮักแม่เมื่อบ่แก่ หื้อเข้าวัดเมื่อบ่แก่ หื้อฮักป้อฮักแม่เมื่อบ่ต๋าย อันนี้เป๋นสุภาษิต กำนี้หมายความว่าเจื้อใด ติกาวงศาตังหลายคงจะฮู้แล้ว เพราะเจื้อใดเปิ้นว่าบ่หื้อไปวัดเมื่อแก่ หื้อเข้าวัดเมื่อแก่ เพราะว่าเฒ่าแก่แล้ว ดักแฮ้วบ่หมาน หัวหงอกซุนซาน ใจ๊ก๋านบ่ได้ ปวดแข้งปวดขา หูบ่ดี ต๋าบ่ดี เยียะหยังก็บ่ได้ ไปนั่งขวางหูขวางต๋าคนอื่น เป๋นกำกึ๊ด เพราะว่าเฒ่าแล้วแก่แล้ว เจ้นจะไปวัด ไปห้องน้ำห้องส้วมก็ยาก เดินไปก็ปวดแข้งปวดขา อาศัยรถคนอื่นไป กั๋วเปิ้นรำคาญ สารพัดอย่าง เวลานี้บ้านเฮาเมืองเฮา มีคนเข้าวัดเมื่อหนุ่มเมื่อกำเป๋นจ๋ำนวนมาก เพราะว่าเมื่อหนุ่มเมื่อกำนี้มีสติ มีผญาดี ได้ยินกำสอนของพระพุทธศาสนา จากพระสงฆ์พระเจ้า มีความจ๋ำเป๋นพิเศษ แล้วนำไปปฏิบัติ เหมือนกับคนตี้ไปก๊าไปขาย ไปกาดไปลี ไปเจ๊าๆ ได้ขายของเสี้ยงก่อนคนไปขวาย คนไปขวายนี่เปิ้นเลิกกาดอันนี้แล้ว บ่มีใผซื้อแล้ว เพราะฉะนั้นกำตี้ว่า ยังบ่ตันเฒ่าเตื้อ เอาหนังสือสวดมนต์มาอ่าน เป๋นกำตี้หื้อข้อมูลตี้ผิดพลาดเป๋นอย่างมาก อันนี้เป๋นกำคนเฒ่าคนแก่เปิ้นเล่าไว้ ทำอะหยังหื้อทำเร็วๆ ทำอะหยังหื้อรีบด่วน ทำเมื่ออายุหนุ่มอายุก๋ำ เฮาว่าจะถ้าเมื่อแก่ มันบ่แน่บ่นอน บางทีบ่ตันแก่สักกำ บ่ใจ้เป๋นต้าเฮา มันอาจจะเป๋นต้าคนอื่น ขี่รถขึ้นรถไปเกิดอุบัติเหตุขึ้น แข้งหักขาฮ้านไปเสียก่อน หรือต๋ายไปเสียก่อน ก็บ่ได้มีโอกาสไปวัดไปวา หื้อไปเมื่อหนุ่มๆ ก๋ำๆ เมื่อวันตี้ 7 ตะวันซืน ตุ๊ลุงไปตี้วัดพระธาตุดอยคำ เปิ้นเอาธรรมะสัญจรไปตกตี้หั้น ประธานหน่วยอบรมประชาชนประจ๋ำตำบล เรียกว่า อปต. และนายกองค์การบริหารส่วนตำบล เรียกว่า อบต. ร่วมกับกำนันผู้ใหญ่บ้าน คณะกรรมการ ศรัทธาผู้เฒ่าผู้แก่ ร่วมกั๋นจัดกิจกรรม ทีแรกตุ๊ลุงก็กึ๊ดว่าจะบ่มีคน เพราะว่ามันไก๋ ลุกจากบ้านดอนปิน ลุกจากบ้านตำหนัก ลุกจากแม่เฮียะ ลุกจากบ้านป่าจี้ ลุกจากบ้านตะข้าม ลุกจากหลายหมู่บ้าน ตี้จะขึ้นไปดอยคำนั้น มันบ่ใจ้ของใก้ ปรากฏว่าเกินคาดเลย ปี้น้องศรัทธาตำบลแม่เฮียะ ป้อหนานป้อน้อย คนเฒ่าคนแก่ ไปรวมตั๋วกั๋นบนธาตุนั้นเต๋มลานวัด ล้นมาเผียตังนอก ละเอกละอ่อน คนหนุ่มคนก๋ำ ปากั๋นไปนั่งถ้าฟังตุ๊เจ้าเตสน์ ม่วนงันสันเล้า เป๋นตี้อภิรมย์จมจื้นยินดี ถ้าใผสามารถได้จัดอย่างอี้ กู้บ้านกู้บ้าน กู้ตำบล จะทำหื้อคนไปวัดเมื่อหนุ่มเมื่อก๋ำ บ่ใจ้ว่าถ้าไปวัดเมื่อเฒ่าเมื่อแก่ แล้วก็ม่วนใจ๋ตวย คนตี้ไปมีความเป๋นกั๋นเอง ต้อนฮับขับสู้อย่างดี ปอตุ๊ลุงเข้าไป ประธาน อปต. ประกาศว่า ตุ๊ลุงมาแล้วเน่อ ศรัทธานายกตังหลาย ลุกยืนขึ้นประนมมือเน่อ กล่าวต้อนฮับเป๋นอย่างดี กึ๊ดไปกึ๊ดมาแล้ว น่าอนุโมทนาเป๋นอย่างมาก ไปเต๊อะเน่อ คนหนุ่มคนก๋ำ ไปวัดไปวาเมื่อหนุ่ม ถ้าบ่มีโอกาสบ่มีเวลาก็บ่เป๋นหยัง ขอหื้อสนใจ๋ในธรรมะธัมโมนักๆ ตะวานี้ไปฟอกไต ไปปะใส่แม่ออกคนนึ่งเป๋นเจ้าหน้าตี้ จวนหื้อตุ๊ลุงไปตี้หมอต๋า อันนี้ก็เข้าวัดเมื่อหนุ่มเหมือนกั๋น ยังหนุ่มยังก๋ำอยู่ สนใจ๋พระสงฆ์พระเจ้าตี้ทำประโยชน์หื้อแก่สังคม หื้อแก่พระพุทธศาสนา บ่ใจ้ว่าเปิ้นจะงอมเข้าอุปัฏฐากกู้ต๋นกู้ต๋นก็หาไม่ พระสงฆ์พระเจ้าองค์ใดตี้ทำประโยชน์หื้อแก่สังคม หื้อแก่พระพุทธศาสนานักๆ เปิ้นจ้วยเหลือ บ่ว่าจะเป๋นหมอกา เป๋นพยาบาลกา เถิงแม้นบ่มาวัดก็จื้อว่าเข้าวัดละ คืออุปถัมภ์อุปัฏฐากตุ๊เจ้า ผู้บำเพ็ญประโยชน์หื้อแก่สังคม หื้อแก่พระพุทธศาสนา ก็นับว่าเป๋นอานิสงส์อย่างนึ่ง ตี้ทำหื้อตุ๊เจ้าได้สบายอกสบายใจ๋ เพราะยุคนี้สมัยนี้มันเป๋นยุคตี้เอาใจ๋กั๋น ยุคตี้มีเส้นมีสายกั๋น ถ้าบ่มีเส้นบ่มีสายก็เดือดร้อนแต๊ ไปนั่งถ้าก้นจ๋นปอด้าน บ่มีใผเหลียวแล บ่มีใผผ่อใผกอย บ่มีใผมาตั๊กมาตอ ถ้ามีเส้นมีสายก็ยังแควนไว้ มันจะเป๋นธรรมชาติก็บ่ใจ้ ยามเป๋นจะเป๋นคิวก็บ่ใจ้เตื้อ เพราะมันมีหั้นอย่าง คือคนเฮานิยมวัตถุ โดยอาศัยเหตุนี้ ขอเจิญจวนมวลต้านผู้ฟังตังหลาย หื้อเข้าวัดเมื่อหนุ่มๆ อย่าไปเข้าวัดเมื่อแก่ ก๋านเข้าวัดนี่บ่ใจ้ว่าไปวัดไปวาอย่างเดียว คือบำเพ็ญประโยชน์หื้อแก่สังคม ก็จื้อว่าไปวัดไปวาแล้ว ทำตั๋วบ่หื้อเดือดร้อนป้อ บ่หื้อเดือดร้อนแม่ เฮาก็สงเคราะห์ว่าไปวัดละ เพราะทำตั๋วเกิดขึ้นมามีประโยชน์กับป้อกับแม่ อย่าไปฮักป้อฮักแม่เมื่อต๋าย ต๋อนเตื้อมีจีวิตอยู่ บ่ใค่สนใจ๋ ยังบ่ปองอ้างเหตุอ้างผล มาเป๋นภาระกับผมกับข้าเจ้า ลูกมีเป๋นหกคนเจ็ดคน บ่ไปอยู่กับใผ อยู่กับข้าเจ้า มาเป๋นภาระหนักอกหนักใจ๋ จมเดือดเมื่อเปิ้นเป๋นคน บ่ใค่ผ่อบ่ใค่กอยเปิ้น มีจ๋ำนวนนักอยู่เน่อ ต๋ามตี้ฮู้มาหันมา พอเปิ้นต๋ายไปแล้ว มาไห้ขวัดขวัดขวัด ปี้น้องบ้านใต้บ้านเหนือเปิ้นหัน เปิ้นฮู้ เปิ้นบึนปากเข้าใส่ ต๋ายไปเมื่อใดเมื่อเบา ยังมาไห้หาอยู่ ทำอยู่คนเดียวก็บ่ไห้ ถ้าหันคนหลายเมื่อใดไห้เมื่ออั้น คนชนิดนี้ว่าเป๋นคนเจ้าเล่ห์ มารยาเจ้าเล่ห์ หื้อเปิ้นได้ฮู้ว่าตั๋วเองน่ะฮักป้อฮักแม่ เมื่อเป๋นคนบ่ผ่อบ่กอยเปิ้น ถ้ามาผ่อมากอยก็เดือด ตุ๊กข์ยากลำบาก เป๋นภาระ จะเยียะหยังก็บ่ฮู้ตาง เต๊อะคนเป๋นพยาธิ บางทีไปใจ๋เปิ้นเตื้อสองเตื้อบ่ดาย ก็เดือดละ ขาดก๋านขาดงาน บ่ได้เยียะเวียกเยียะก๋าน อันนี้ขอฝากฝังไว้กับลูกกับหลาน กับน้องนุ่งสุงสองไว้เน่อ อย่าไปเยียะอย่างอั้น เปิ้นฮู้ คนบ่ฮู้ก็เตวบุตรเตวดาฮู้ ว่าเฮาฮักป้อฮักแม่เต้าใด พยายามฮักเมื่อเปิ้นมีจีวิตนั้น บ่ว่าป้อบ่ว่าแม่ เปิ้นยังบ่เกยบ่นเกยเดือดหื้อเฮา กิ๋นก็กิ๋นขำตัก เยี่ยวก็เยี่ยวขำตัก ขี้ก็ขี้ขำตัก แก๊นน้ำนมฮากออกมาเลาะเลาะขำตัก สะปะสะปืนสารพัดอย่าง ยิ่งในสมัยโบราณซ้ำฮ้ายเหลือบ่าเดี่ยว บ่าเดี่ยวนี้ยังเอานมกระป๋องผสมกับน้ำหื้อกิ๋น แต่ก่อนมันบ่มีจาอี้ ต๋ำข้าวก็ดีต๋ำ ต๋ำข้าวอยู่หูฟังหาลูก วันแวแวแวก็สวะหางมอง หื้อใผผ่อไล่ไก่ไว้เหีย ตั๋วเองมาเอานมหื้อลูกกิ๋นในกำ ลูกกิ๋นนมแล้วหลับไปต๋ำข้าวแถม แม่บ่เกยบ่น แม่บ่เกยเดือด ตุ๊กข์ยากลำบากลำบนกับลูกกับเต้า สารพัดอย่าง ฮักอยู่ตลอดเวลา จ๋นปออายุเฒ่าแล้วแก่แล้วก็ยังฮักอยู่ เปิ้นเล่านิทานในเพลงเปิ้นบอกว่า มีลูกแม่ญิงสองคน คนนึ่งไปได้ผัวเป๋นคนตุ๊กข์คนยาก ป้อก็ไปเยี่ยมไปใจ๋ ลูกก็มาต้อนฮับป้อต้อนฮับแม่ ป้อแม่ไปเยี่ยมไปใจ๋ มีอะหยังก็ฝากติดไม้ติดมือมา กั๋วลูกจะบ่ได้อยู่ดีกิ๋นดี เถิงจะตุ๊กข์จะยาก ป้อก็ไปเยียม แม่ก็ไปใจ๋อยู่ ลูกแถมคนนึ่ง ไปได้คนดี มีเงินมีคำ มียศถาบรรดาศักดิ์ ป้อกับแม่ก็ฮู้อยู่ ว่าลูกอยู่ตี้ไหนตี้ไหน ก็ปากั๋นไปเยียมไปใจ๋ เอาบะม่วงสุกในสวน เอาบะเขือนัดในสวน เอาไปเยียมลูก กองลูกสาวตี้ได้คนดีหัน กั๋วผัวฮู้ กั๋วป้อผัวแม่ผัวฮู้ ว่าเป๋นป้อของตั๋วแม่ของตั๋ว ขายหน้าขายต๋า ปาได้ไล่ป้อไล่แม่ ว่าเป๋นคนขอทาน ออกจากบ้านจากจองนี้ไป ป้อแม่ได้ยินอย่างอั้น ก็บ่ปากหยังสักกำ ผ่อหน้ากั๋นเหีย ปากั๋นออกบ้านมา อี่นายคนนั้นฟั่งล่นขึ้นเฮือน ไปข้องใส่ตี๋นซิ่นตั๋วเก่า ตกคันได ไห้หุยลงจากหัวคันไดมาลงตี๋นคันได ป้อแม่ได้ยินเข้าใส่ ก็ปากั๋นไปเยียมไปใจ๋ หมู่ปี้หมู่น้องตังผัว ปากั๋นหันก็เลยถามว่าเป๋นใผ ก็เลยเล่าเรื่องหื้อฟัง เป๋นว่าเป๋นป้อเป๋นแม่ของอี่นายคนนี้ได้ผัวดีแล้ว บ่ผ่อป้อผ่อแม่ ว่าป้อแม่เป๋นคนขอตาน กั๋วขายหน้าขายต๋า ป้อผัวแม่ผัวเลยเอาสองเฒ่านี้ไปเลี้ยงไว้ในบ้าน ปากั๋นประณามอี่นายคนนี้ ตี้ไล่ป้อไล่แม่ออกจากบ้าน ส่งสก๋านตานคาบก็บ่เต๋มตี้เต๋มตาง อันนี้เถิงจะเป๋นนิทานตี้เปิ้นเล่ากั๋นมาก็ต๋าม มันเป๋นอุทาหรณ์ เป๋นตั๋วอย่าง บาปกรรมเวลาเนี้ย มันบ่ไต่ขอบด้งขอบเหิง มันไต่ขอบมูลี ไหม้ตี๋นไหม้มือไหม้หัวใจ๋ตลอดเวลา อันนี้เป๋นตั๋วอย่างตี้นำมาเสนอ หื้อปี้น้องวงศาคณาญาติตังหลาย อย่าไปวัดเมื่อแก่ อย่าไปฮักป้อฮักแม่เมื่อต๋าย เปิ้นฮู้ว่าเฮาเป๋นคนเจื้อใด เปิ้นบ่ปากบ่ดาย เมื่อยามเป๋นคนด่าเปิ้น กำใต้สิ้นใต้เสื้อเก็บมาด่าคนเฒ่า คนเฒ่าบางคนก็ดีดักเหีย ป่อยหื้อลูกด่า คนเฒ่าบางคนก็บ่ดี ด่าตอบด่าแตน หยาดน้ำตกแผ่นดินแจ้งลูกแจ้งเต้า อันนี้ตุ๊ลุงขอฝากไว้กับปี้อาวจาวเจื้อ น้องนุ่งสุงซอง ปี้น้องข้องหินตังหลาย พยายามทำต๋ามธรรมชาติ ไปเมื่อหนุ่มๆ ก๋ำๆ เนี่ย ไปบวชเมื่อเป๋นเณรเนี่ยมันดี ได้ฮู้ได้ยินนัก ไปบวชเมื่อเฒ่าเมื่อแก่ นิสัยเดิมมันยังมีอยู่ ห่วงข้าวห่วงของอยู่ ถ้าสามารถแก้ได้ก็ยังแควน บางรายแก้บ่ได้ ไปบวชเมื่อแก่ เป๋นแผวเจ้าอาวาส เป๋นแผวเจ้าคณะตำบล ก็ยังห่วงบ้านห่วงจองอยู่ ของกิ๋นอาหารก๋านกิ๋น แตนตี้มันเกิดกับกั๋นในวัดตึงตุ๊หนุ่มตึงเณร มันเป๋นลาภตี้ได้มา จะเอามาสู่มาจูกั๋นกิ๋น สู่จูกั๋นใจ๊ บ่หื้อใผกิ๋น บ่หื้อใผใจ๊ เก็บไว้เอาไปส่งหื้อลูกหื้อหลานตังบ้าน อันนี้ก็เข้าวัดเมื่อแก่ ฮักป้อฮักแม่เมื่อเฒ่า เมื่อหนุ่มเมื่อก๋ำ บ่ากุดแฮงก๊าวบ่ฮัก มาฮักเมื่อแก่เพะ เมื่อเฒ่าเพะ ไปส่งหื้อป้อหื้อแม่ หื้อระวังเน่อ เหมือนกับกิ๋นปูน กิ๋นเข้าไปแต๊ ในปากมันลำแต๊ มันจะฮ้อนไส้ฮ้อนต๊องปู้น มันบ่เป๋นตี้น่าอภิรมย์จมจื้นยินดีหยัง ขอประกาศขอบคุณ ปี้น้องสิบสาวจาวบ้าน ตะวานี้หลวงป้อวัดแสนฝางมา ได้มาบอกหื้อตุ๊ลุงเอาน้ำเผิ้งน้ำอ้อยมาตานตวย ยินดีกับตุ๊เซลเน่อ ตี้ได้ประกาศหื้อคนตังหลายได้ฮับทราบ ปากั๋นมาทำบุญตักบาตรน้ำเผิ้งน้ำอ้อย ปี้น้องตังสารภีมา ตังหางดงมา ตังดอยสะเก็ด สันทราย สันก๋ำแปงมา แม่ริม แม่แตงมา ก็ว่ามาได้ยินตุ๊เจ้าเซลประกาศตางวิทยุ ปากั๋นมาทำบุญตักบาตรน้ำเผิ้งน้ำอ้อย ขออนุโมทนาสาธุปี้น้องในฮั้วในเวียงตวย แล้วบางคนยังสงสัยอยู่ ว่ามีฮูปพระเจ้า แล้วก็ฮูปพระฤๅษี พระฤๅษีนอนคว่ำ แล้วฮูปพระเจ้าไต่พระฤๅษีไป พระฤๅษีนั้น เปิ้นว่าต๋อนนั้นก่ำลังบำเพ็งภาวนา หันพระทีปังกร พระเจ้าองค์นึ่งในภัททกัปก่อน สุเมธฤๅษีก็นอนคว่ำ ขอหื้อพระเจ้าทีปังกรเนี่ย ไต่หลังไต่ตั๋วไปกำ เป๋นขัว เหยียดหื้อพระทีปังกรไต่ คนตังหลายหันว่ามันผิดหูผิดต๋า บ่เกยมี ก็เลยขออธิบายหื้อต้านตังหลายได้ฟัง บ่มีอะหยังมาตานหื้อพระเจ้าทีปังกร มีก้าเนื้อก้าตั๋ว ต๋อนนั้นเป๋นพระฤๅษีจื้อสุเมธฤๅษี ก็นอนคว่ำหน้า เป๋นก๋านทอดก๋าย หื้อพระเจ้าต๋นนั้นได้ไต่ตั๋วไป โดยผละอานิสงส์ได้อธิษฐานไว้แต่จาติก่อน มาแผวจาตินี้ก็ได้เกิดมาเป๋นสัพพัญญูตญาณ เป๋นพระพุทธเจ้าของเฮา ยอมเหยียดก๋ายเหยียดตั๋ว สละบัลลังก์ทิ้งเวียงวังแม่ราชินี สละเข้าของเหยียดตั๋วออกไป บ่อาลัยใจ๋ข้องเปื้อแสวงหาโมกขธรรม เมื่อตรัสรู้แล้ว ก็บ่ห่วงแหนหยังสักอย่าง ประกาศธรรมหื้อคนปฏิบัติ อันนี้เป๋นสัพพัญญูตญาณแต๊ ใผจะเอาไปปฏิบัติก็ได้ ประกาศเลย ซึ่งมันตรงกั๋นข้ามกับสิทธิ์ของพระพุทธเจ้าเวลานี้ เขียนหนังสือสวดมนต์ขึ้นมา เอาพิมพ์เป๋นเล่มเป๋นเล่มขายต๋ามวัดต๋ามวาต๋ามบ้านต๋ามจอง วงเล็บปื๊นหั้นว่าสงวนลิขสิทธิ์ บ่หื้อใผเฮียนแบบ กำใบ้กำสาพระเจ้าแตนตี้จะเผยแพร่หื้อคนกระจายออกไปนักๆ กำฮู้กำหลอกจะได้เผยแพร่ไป มีคนพิมพ์ออกแจกออกจ่ายนักๆ ไขว้บ้านไขว้เมือง บ่เยียะอย่างนั้น สงวนลิขสิทธิ์ไว้หมด บ่หื้อใผล่าง บ่หื้อใผลอกออกไป เอาไปเป๋นประโยชน์ส่วนตั๋ว ทั้งๆ ตี้อยากจะพิมพ์แล้วเอาไปแจกคนก็พิมพ์บ่ได้ สงวนลิขสิทธิ์ จะผิดกฎหมายแถมเมาะ มันผิดกั๋นเลย แล้วจะไปอวดตั๋วว่าข้าเนี่ยเป๋นคนพิมพ์ธรรม ขายต๋ามวัดต๋ามวา เป๋นคนส่งเสริมน้ำธรรมกำสอน มันประกาศบ่ได้แล้ว เพราะตั๋วสงวนลิขสิทธิ์ไว้เหียแล้ว ก็แสดงว่าเอาน้ำธรรมกำสั่งสอนของพระพุทธศาสนาไปขาย เลี้ยงตั๋ว เลี้ยงครอบครัว ก่อร่างสร้างตั๋วขึ้นมาปออยู่ปอกิ๋น แต่พระพุทธเจ้านี่ทอดก๋ายเลย อธิษฐานเมื่อเป๋นสุเมธฤๅษีแล้ว ตี้ตุ๊เจ้าวัดแสนฝาง เปิ้นได้กระตำป้ำเป็งมา เปิ้นเอาลงทีวี เจ้าคณะจังหวัดก็ไป สาธุเจ้าวัดมหาวันก็ไป ฮัลโหล ฮัลโหล ฮัลโหลครับ เออ ละปูนนะครับ โอ้ ละปูนน่ะ ครับ บุญธรรมเนี่ยก่า ฮะ บุญธรรมก่า บ่ใจ้ก่า คนใหม่ก่า ที่ไหนนะครับ ฮะ คนใหม่บ่ ฮะ บ่ใจ้ บุญธรรมก่า ละปูนเนาะ ครับ เอ้า มีหยัง โอ้ น่ะ ฟังตึงวันแล้ว มีอันกำ ผมใค่ขอตุ๊ลุงว่ากำเมือง หื้อเอากำเมืองแต๊ๆ เออ เอากำไทยสูนครับ เออ บ่หื้อเอากำไทยสูน ครับ เออ เป๋น มันกำ จะสูญหายอะ กำเมืองของเฮาอะ เออ เนาะ ครับ ตี้ตุ๊ลุงอู้มานี่กำเมืองกับกำไทย กำเมือง เออ แต่มันมีอันเป๋นกำเมือง มันอย่างว่าบ่ทราบนี่เนี่ย อันนั้นเป๋นกำไทยแล้ว เออ บ่ทราบนี่กำไทยอะ เออ ไขไอ้เนาะ ครับ ของไขไอ้เนาะ บ่ฮู้ไอ้กะ บ่ เออ ครับ บ่เห็นไอ้เนาะ ขอหื้อเป๋นกำเมืองแต๊ๆ กู่ เออ กำเมืองสูญหายครับ เออ เนาะ ตุ๊ลุงครับ เออ ผมอยู่ละปูนนี่เน่อ เออ อยู่ละปูน อำเภอแม่ทา จังหวัดละปูนเนี่ย โอ้ แม่ทาปู้น ครับ ลูก ครับ ครับ ผมฟังตึงวัน เออ ครับ เป๋นกำเมืองเนาะ ขอหื้อเป๋นกำเมืองแต๊ๆ กำไทย เออ บ่หื้อสูญ เออ ละอ่อนรุ่นหลังมันจะเอามาแปะทำไม เออ เนาะ ครับ เออ บ่หันก็ว่าบ่เห็นไอ้เนาะ ของไผก็ว่าของไข ครับ บ่ทราบไอ้ก็บ่ฮู้ไอ้เนาะ ครับ เออ แต่ยินดีเน่อ ครับ เออ ฟังตึงวัน แม่ทาละปูน ยินดีกับปี้กับน้อง อันเนี้ยเปิ้นว่าเข้าวัดเมื่อหนุ่มเมื่อกำ บ่ได้เข้าวัดก็บ่เป๋นหยัง ฟังน้ำฟังธรรมไปนอกวัดนอกวาก็ได้ ขอหื้อใจ๋แก่ๆ หน่อย เออ บ่ดีเข้าวัดเมื่อแก่ บ่ดีฮักป้อฮักแม่เมื่อต๋าย เปิ้นต๋ายแล้วแต่งมาไห้หา อย่างหมอตี้ตุ๊ลุงว่านะ ไห้หาเมียมันนะ ไห้จ๋นใผไปใผมาปอบ่ฮู้บ่อู้ เออ ใผมาจุดักก็บ่ดัก เขาจิอี่หล้าน้องเมียไปจุจ๋นปอดัก เพราะมันมีใจ๋ติดน้องเมียมันปู้น เออ อี่หล้าไปจุมันดักเหียไป อี่หล้าก็ไปจุว่า ปี้จายเอ๋ย บ่ถ้าไห้อะ อี่ปี้มันต๋ายไปแล้ว มันไปคืนมาอีหยังแถม มันฮักกั๋นลูก อี่หล้าก็ไห้อะก่า ปี้จายเอ๋ย ปี้มันต๋ายน้องยังมีอยู่ลูก เอ้ ปากขึ้นมาแล้ว วันพูกเปิ้นก็จะไปเผาลอปี้จาย เอ้ ลูก วันนี้ไปหาวันพูกยังแถมกี่วันเนาะอี่หล้า เนี่ย อันเนี้ย ป้อฮักแม่เมื่อต๋าย เมื่อหนุ่มเมื่อกำบ่ฮักเปิ้น จังเปิ้น เออ จ๋ำไว้เต๊อะ เถิงต๋าตั๋วก็อย่างเดียวกั๋นนั้นแล้ว จะบ่ อย่างเดียวกั๋นนี้แล้ว ลุกเหียเน่อ ป้อออกเน่อ คือลุกเจ๊าๆ อย่าไปลุกขวาย ตันเปิ้น ก่อนเปิ้นยังแควนน้อย เออ ถ้าเฮาลุกเจ๊าๆ นี่มันตันบาตรตันบ่วง ไปก๊าไปขายก็ตันอกตันใจ๋ ฮัลโหล ครับ ไหว้สาถาม เออ ปัญหาครับ ปัญหาถามแล้ว คนขี้คร้านเยียะก๋านมีลักษณะหกอย่าง มักอ้างว่าอะหยังพ่อง แล้วบ่ไปทำงานเนี่ยครับ ไหว้สาครับ ใผตอบได้ตอบมาเน่อ คนขี้คร้านเยียะก๋าน มักอ้างว่าอะหยังพ่อง แล้วบ่ไปเยียะก๋านสักกำ ใผตอบได้ตอบมาเน่อ คนขี้คร้านเยียะก๋าน มักอ้างว่าหยังพ่อง นึ่ง ฮัลโหล ฮัลโหล ฮะ บ่ได้ยินที ฮัลโหล สวัสดีเจ้า ตุ๊อุ๊ย ฮะ ฮัลโหล สวัสดีเจ้า ตุ๊ลุง เนาะ เออ สวัสดีเจ้า น้อง เจ้า น้องจะตอบกา บ่ใจ้เจ้า บ่ใจ้ น้องหยังอะ น้องพิมพ์เจ้า อ๋อ น้องพิมพ์เมืองกืด เจ้า เออ จะถามว่าต้นจำปาสี่ต้นนี่สมัยก่อนเปิ้นฮ้องกั๋นว่าจะใดเจ้า จ๋ำปาสี่ต้นสมัยแต่ก่อนฮ้องว่าจะใด บ่ใจ้เจ้า จ๋ำปาสี่ต้น เมื่อแต่ก่อนเปิ้นฮ้องว่าสี่ต้น มันหมายถึงหยังเจ้า เออ จ๋ำปาสี่ต้นแต่ก่อนมันหมายความว่าจะใด มันหมายถึงต้นหยังเจ้า เออ ต้นอะหยัง เจ้า ใผได้ตอบมาเนาะ ตุ๊อุ๊ยยังบ่ตอบเตื้อเน่อ เอา ลูกหลานตังหลาย ใผตอบกำของน้องพิมพ์ได้หื้อตอบเน่อ อย่าไปเข้าวัดเมื่อแก่ อย่าไปฮักป้อฮักแม่เมื่อต๋าย ใผจดไว้ก็จดไว้เน่อ ใผใค่จ๋ำ ฮัลโหล ไหว้สาเจ้า เออ คนขี้คร้านมันมักจะอ้างว่า เจ๊าไป สายไป แดดฮ้อน อะหยังแบบนั้น บ่สบาย อะหยังนั้นเจ้า เออ หกข้อก่อน หกข้อเขาเจ้าได้ ได้ 50% ละ เจ๊าไป ขวายไป แดดฮ้อน บ่สบาย เออ บ่มีกิ๋นก็เจ้าก็ว่า เฮ้ย กิ๋นบ่อิ่มก็ เออ ตุ๊กขอเจ้าแล้วเจ้า เออ แต่อี้ก็ปอเนาะ เจ้า 50% นะ ดีนักแกละ จ๋ำปาสี่ต้นในสมัยก่อน เปิ้นหมายความว่าอะหยังพ่อง เออ อันนี้ก็น่าคิดเน่อ ตุ๊อุ๊ยก็ตอบบ่ได้ข้อนี้ เอา ใผจะตอบก็ตอบมาเน่อ จ๋ำปาสี่ต้น หมายความว่าอะหยัง ฮัลโหล ตุ๊ลุงเจ้า เออ น้องพิมพ์เปิ้นถามหมายถึงว่า จ๋ำปาสี่ต้น บอกยาย จ๋ำปาสี่ต้นน่ะ มันหมายถึงดอกจ๋ำปา สีจ๋ำปา หรือว่าจ๋ำปาลาว เปิ้นว่าอย่างนี้เจ้า เปิ้นถามตุ๊อุ๊ยเจ้า เปิ้นถามตุ๊อุ๊ยว่าจ๋ำปาสี่ต้น มันเป๋นจ๋ำปาลาวตี้เป๋นแปลว่าดอกลั่นทมนั้น หรือว่าจ๋ำปาสี ดอกจ๋ำปาตี้จ๋ำปาจ๋ำปีเฮาเนี่ย เปิ้นว่าอี้เจ้า เปิ้นสงสัย เจ้าตอบบ่ได้ เจ้าบอกให้ถามตุ๊อุ๊ย เออ แล้วก็ขอตอบปัญหาตี้ว่าคนขี้คร้านน่ะเจ้า เออ นี่ว่าเจ๊าไป สายไป แดดฮ้อน ฝนตก อย่างนี้เจ้า เออ มันจะอย่างนั้นน่ะ แล้วก็มืดไป แจ้งไป ว่าอย่างนี้เจ้า เออ เพิ่มเติมเนาะ มันมีนิยายปื๊นเมืองของเฮา ธรรมนิยายนะ ธรรมจุ่มป๋าสี่ต้น เหมือนเถิงดอกจุ่มป๋านั่นละ เกิดออกมาเปิ้นเอาไปฆ่า เมียน้อยสั่งหื้อเปิ้นเอาไปฆ่าเหียหมด เอาไปฝังไว้ เกิดมาเป๋นต้นดอกจุ่มป๋ามีสี่ต้น เรียงกั๋น เมียน้อยหันดอกจุ่มป๋า ก็ว่าสี่กุมารสี่คนนี่เกิดมาเป๋นลูกแฝดเนี่ย ยังเกิดเป๋นดอกจุ่มป๋าอยู่ สั่งหื้อเปิ้นขุดเอาไปขว้างน้ำแถม ขว้างน้ำลงไปแล้ว ยังบ่ต๋ายเตื้อ เปิ้นเอาไปปลูกคนต้น คนต้น คนต้น ขนาดเปิ้นเอาไปปลูกแล้ว ฮู้แถม ค่ำเปิ้นแถม หื้อเปิ้นไปตัดไปบันดอกจุ่มป๋าสี่ต้นนั้น อันนี้เป๋นธรรมค่าว ธรรมนิยาย ธรรมปรำปรา ตุ๊อุ๊ยก็บ่ได้อ่านเต้าใด จ๋ำเอาไว้เมื่อเป๋นละอ่อน เพราะฉะนั้นจ๋ำป๋าสี่ต้นนี้ก็คงบ่มีปัญหา เกิดมาอาภัพ ถูกเมียน้อยพญาเจ้าเมืองค่ำขาลวี อย่าไปว่าสมัยนั้นเลย บ่ว่าสมัยไหน เมียน้อยกับลูกติดผัว กับลูกติดเมียเนี่ย มันบ่ถูกกั๋นตลอดเวลา ฮัลโหล ฮัลโหล เออ ตุ๊ลุง เออ เอ๊ะ มาไปบวชแม่เฒ่ามันได้บุญหว่าตุ๊ลุง ฮะ ไปบวชแม่อันพระเจ้าอยู่หัวครองราชย์นี่มันได้บุญหว่า โอ้ ได้กา อยู่ตี้จิตตี้ใจ๋ เสด็จ ครับ พระราชกุศล ครับ สละก๋ายลูก สละตึงตั๋ว เวลานั้น ครับ ต๋ายขำผ้าเหลืองซับดีอะ เออ ได้บุญกา ครับ เออ บวชแม่ตุ๊ลุงไปเทศน์เนี่ยครับ เออ ตี้อัน วัดหนองบัวครับ ดอยหล่อแหละ ครับ เอา ดีก่ะ ได้บวชแล้วเนาะ ครับ เออ ได้บุญ ครับ เออ ได้บุญ ครับ มั่นใจ๋ไว้เน่อ ครับ เกิดมาตึงจาติได้บวชโตยเปิ้น เสด็จราชกุศลหื้อพระเจ้าแผ่นดิน ได้บุญเน่อ ครับ โอ้ ขอบคุณครับ เออ เจริญพร เออ บวชตี้หนองลัว แล้วจะได้บุญกับบ่ได้บุญ ได้เน่อ 100% เลย ฮัลโหล ครับ ไหว้สาถามปัญหาแถมสักข้อครับ บาปกับบุญเกิดขึ้นกับคนและมนุษย์ตี้ต่างครับ ไหว้สา เออ ใผตอบได้ตอบมาเน่อ ฮัลโหล นมัสการเจ้าตุ๊อุ๊ย เออ บ่ได้ตอบปัญหานะเจ้า เออ อันจะมา อันบอกขอตุ๊อุ๊ยประกาศเรื่องปฏิบัติธรรมวันนี้อะเจ้า โอ้ แต๊เนาะ เจ้า เดี๋ยวตุ๊อุ๊ยจะลืม เออ ลืมแต๊ เนาะ ลืมแต๊ เผื่อเปิ้นลืม เออ เอี้ยเจ้า เออ อ๋อ วันนี้ยังมีก๋านปฏิบัติธรรมอยู่เน่อ ตี้วัดโสภณาราม ต๋อนเจ๊าได้อธิบาย ไหว้พระแล้วก็นั่งภาวนา อธิบายนิวรณ์ห้ายังบ่จบเตื้อ ก็หาได้สองข้อ พออาจจะนั่งภาวนา สวดกรรมฐานนั่งภาวนาแล้ว อธิบายเรื่องนิวรณ์ห้า พอ 10 โมงเกิ่ง ก็จะเปิดโอกาสหื้อถามปัญหา ก่อนบ่าเจื้ออั้นก็ตุ๊เจ้าจะถามปัญหา มีเต้าใดก็ทำกั๋นเต้าอั้นเน่อ ปากั๋นนุ่งขาวห่มขาวเหีย บ่าขาวก็ได้ นุ่งหยังก็ได้ วันเสาร์ตี้ 2 ของเดือน เฮาจะมีก๋านปฏิบัติธรรมอยู่ตลอดปี๋เน่อ ฮัลโหล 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 นมัสการเจ้า นมัสการ น้องมิ้น อ๋อ น้องมิ้ว บ้านหยังหา ป่าหมาก โอ้ บ้าน โอ้ แต่น้องมิ้นบ้านป่าหมาก ถามปัญหาว่า รถไฟมีกี่ขา รถไฟมีกี่ขา เจ้า โอ้ บังอาจ มีสองขา ขาขึ้นกับขาล่อง ถูกก่อ ถูกก่อ ถูกก่อบ่ถูก ถูก เออ พ่อแม่เป็นพระอรหันต์ของลูกหมายความว่าอย่างไร พ่อแม่เป็นพระอรหันต์ของลูกแปลว่าอย่างไร พระอรหันต์นี่ฮู้หมดว่าลูกต้องก๋านอะหยัง ตุ๊อุ๊ยจะถามเน่อ เจ้า พระอะไรโกรธใครไม่เป็น พระอะหยังโกรธใผบ่จ้าง พระอะหยังอ้อ พระอะไรโกรธใครไม่เป็น พระอะหยังโกรธใผบ่เป็น บ่โกรธหื้อใผสักเตื้อ พระอะหยัง พระธรรม พระธรรม เกือบไปแล้ว พระสงฆ์ บ่ใจ้ ตี้เป่าปี่อะ พระอะหยัง ตี้เป่าปี่อะ พระอะหยัง พระอะหยังตี้เป่าปี่ พระสงฆ์ บ่ใจ้ พระสงฆ์บ่เป่าปี่ พระอะหยังตี้เป่าขลุ่ยอะ เป่าขลุ่ย พระอะหยังอ้อ ตี้ขี่ม้าเหีย เป่าขลุ่ยตวยอะ พระอะหยังอ้อ พระบิณฑบาต โอ้ ใจ้ พระอรหันต์ ใจ้ พระอภัยมณี เออ ถูกต้องแล้วครับ พระอภัย กราบนมัสการเจ้า เจริญพร กิ๋นข้าวแล้วยัง โอ้ น้องมิ้นป่าหมาก ตอบว่าพระอภัย พระอะไรโกรธใครไม่เป็น คือพระอภัย เออ อภัยอยู่ตลอดเวลา ฮัลโหล ฮัลโหล โอ้ โอ้ ขอกราบนมัสการนะตุ๊ลุง โอ้ บุญธรรมเนาะ ครับผม ครับ โอ้ ตะกี้ว่าคนผิดเลยตุ๊ลุงอะ ฮะ ตะกี้ว่าบุญธรรมครับ บุญธรรมครับแหละ คนผิด ใจ้เนาะ เออ ฟังตุ๊ลุงแต่ตึงวันนะกะเนาะ เออ แล้วก็ว่าก้อยได้ถามตุ๊ลุง ว่ามันอยู่ละปูนนี่โล ฟัง ก็นึกว่า แล้วก็ฟัง เออ ฟังตุ๊ลุงตอบปัญหาคนอื่นนะกะ เออ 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 ก็ดีเนาะ แต่ของ เข้าท่าดีกว่า เออ ตุ๊ลุง เออ ถ้าวันนี้อยากจะถามตุ๊ลุงว่า ฮัลโหล เออ ครับ อยากจะถามตุ๊ลุงว่าก๋านไหว้พระเนี่ยนะตุ๊ลุงเนาะ เออ เออ เฮาก็มีเชิงเทียน มีตี้จุดธูปเทียนอย่างหมดนั่นนะครับ แล้วบางทีเฮาจะจุดเทียนเนี่ย บางทีก็เฮาจุดตังบนปู้นนะ แล้วเฮามาอยู่ตังลุ่มอย่างเงี้ยเนาะ ก็ละสา กั๋วอันไฟกั๋วหยังตกใส่อย่างเงี้ยเนาะ เออ กั๋วไฟไหม้ อู้ง่ายๆ เออ แล้วก็บางทีเฮาไหว้พระอย่างนี้ ผม บางทีผมก็บ่จุดเทียนอย่างเงี้ยตุ๊ลุง เออ มัน จะถูกวิธีบ่ครับ โอ้ ก่อน ฮะ บ่เป๋นหยัง ฮะ จุดนั้นเป๋นปู๋จา อามิสปู๋จา อ๋อ บางทีก็หื้อโต้ษนะ เออ นะ นะ วิหารไหม้ไปหลายหลังกับเตียนหลวงนั่นน่ะ อ๋อ เออ บ่จุดก็ได้ จุดเตียนอยู่ในใจ๋ปู้น ตุ๊ลุงซื้ออันน่ะ เตียนไฟฟ้า ครับ กดสวิตช์ก็เดี๋ยวออกมา มาละ เออ แล้วก็นี่มันก็ปักไว้เหมือนกั๋นนะเนาะตุ๊ลุงเนาะ เออ ปักไว้ ปักไว้ แล้วก็อัน เฮาก็บ่จุดนะกะ ก็เงียบมาเมินนะตุ๊ลุง แล้วก็บ่ได้ถามเลย อันตรายลูก เออ เออ ถามมา เอ๊ะ เปิ้นจะได้ยินว่าเปิ้นว่าเฮานี่เปิ้นถามว่าจักถามก็เอ๊ะเนาะ เออ บ่ว่า อย่างนั้นเฮาปักไว้ แต่เฮาก็บ่จุดนะตุ๊ลุง เออ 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 เหตุผลก็อย่างตี้อู้ตะเกียเนาะ เออ บางทีเฮาจุดไว้ตังบนแล้วเฮามาอยู่ตังลุ่มเนี่ยครับ เออ แม่น เออ บางทีเฮาละสา ละสา อย่างเงี้ยเนาะ บางทีก็วันศีลวันพระอย่างเงี้ยก็จุดไว้ เออ เออ เดี๋ยวก็ลืมเนี่ยกะ เนาะ เวลาเฮาจะไหว้พระอีกก็บ่จุดอย่างเงี้ย เนี่ยนะฮะ เออ ตุ๊ลุงยังเสียโต๊ะหมู่ปู๋จาไปชุดละปี๋แล้ว อ๋อ เออ จุดแล้วบ่ผ่อนะ เออ นะ เฮาฟังข่าวเนาะ เออ บาง ทีก็วิหารน้อย เปิ้นหลัง เออ บางแห่งก็เฮียนถูกเนี่ยเนาะ ไหม้ก็อย่างเงี้ยนะฮะ เออ เออ นั่นเนาะ แล้วก็วันนี้ตุ๊ลุงบ่ได้ไปอัน นี่กะ เออ ไปอันโรงพยาบาลกั๋นตุ๊ลุงน่ะ ไปวัดหนองตอง เออ อ๋อ เปิ้นสืบจะต๋าตุ๊เจ้า ใผอยู่ใก้ๆ ก็ไปก็ได้เนาะ อ๋อ วัดหนองตอง วัดหนอง เออ ตุงตันน่ะ อ๋อ ตุงตัน ตุงตัน ครับผม พระครูอาทร อ๋อ ครับ เออ ต๋อนนั้นแม่ต๋ายนี่ก็ได้นิมนต์มาเทศน์เหมือนกั๋นนะ ต๋อนนั้นนะครับ เออ แม่ต๋ายนะ เออ ครับ อันก็ขอนมัสการนะตุ๊ลุงเนาะ เออ วันนี้จ๋ำได้ก่อ วันนี้ก็จ๋ำได้ก่อครับ อย่าไปวัด เนาะ เออ อย่าไปวัดเมื่อแก่ เออ ไปวัดเมื่อแก่ อย่าฮักพ่อฮักแม่อย่างเขา เมื่ออันเปิ้นต๋าย เมื่อเปิ้นต๋าย ตางบ้านปู๊นมีก่อ ก็มีนะตุ๊ลุงเนาะ เนาะ มันก็มีหลายอย่างอะเนาะ แต่งมาหื้อ นะครับ แต่งมาหื้อหาเปิ้น เมื่อเปิ้นต๋ายเนาะ อันนั้นมันก็ เออ ไปมันเนาะ เออ คือมันตุ๊ลุงเนาะ ก็บ่อยากจะให้ว่า เออ เออ ลุกวันนี้ไปหาพวกเนี่ยกี่วันนี่ เออ ตี้น้องเมียมันนั่นนะ เออ น้องเมียจุนี่นักอะ เออ แล้วนี่ไปหาพวกเนี่ยกี่วันไหนก็ตุ๊ลุง เออ เอานี่มันก็อ่านเอาโต๊ะตุ๊ลุงเนาะ ฮักเมื่อต๋ายเนาะ เออ ฮักเปิ้นนะครับ บางคนว่า เออ ฮักเปิ้นนี่เปิ้นว่าอย่างหันหมาบ้านเปิ้นก็ตึงฮักอีกอย่าง เออ แม่น ได้ยินคนเมื่อเก่าเปิ้นว่าตุ๊ลุง เออ หันหมาบ่ได้ก็ฮัก เออ รบกวนตุ๊ลุงเนาะ 7 โมงแล้วนะครับ เจริญพรเน้อ นมัสการตุ๊ลุงครับ เจริญพร เอาละเน้อ ตุ๊ลุงจะปั๋นปอนแล้วเน้อ มันเลยไปแล้ว ยกมือไหว้เน้อ จะว่าเป๋นกำเมืองเฮ้ย เปิ้นบ่ใค่ว่ากำไทย อายุวัฑฒะโก ธนวัฑฒะโก สิริวัฑฒะโก ยสวัฑฒะโก พละวัฑฒะโก วัณณวัฑฒะโก สุขวัฑฒะโก โหตุ สัพพทา ทุกขโรคา พยา เวรา โสกา สันตุ จุปัททวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตจะสา วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขณะ